দেব তোর চরণে বিনয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয় গো তোর সনে কইরা পিরিতি পাইলাম গো সেই পরিচয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়। নারী জাতের কঠিন রীতি, ওগো জানে না পুরুষের মতি গো। আল্লাহ, আবার জুরে দে তে, আবার জুরে দে। আর দিতাম পারতাম না, আমি ভাত রানতাম না নিগা দুপুরর সময় তার কি। ও মাই গো, মাছ মিটির বাজে দে, দে। ওরে দে, ওরে মাই গো, মাই গো, ওরে দে, ওরে দে, বেটা, বেটা, তোলার বেদ নাই, দে, তুই বাবা, বাবা। তোর এখান বাদে কাম বাড়ি, তাই ও লক্ষ্মী রে, লক্ষ্মী, যত দিন কইতে তো আমার কান্দা থাকি যাইতে গিয়ে, তত দিন আমার সাইডে না সাইডে বেদনা দে দিলাই গো। বাবা, বাদে আমারে ছুটি দিলাও। আতে বাবা বেদনা করে, আমার পরে মারতে আর এই সময় আতে বাবা বেদনা করে না। মাইয়া, তা কথা কইছো। আমারে মারতে সময় তান আলাদা জোয়ান কি আই হয়, আলাদা শক্তি আই হয়, এতটুকু তান আতো বিষ করে না, পাও বিষ করে না, কমরা বিষ করে না, খালি হেন্দা বিষ করে, হেন্দা বিষ করে, পাও বিষ করে। আমার উনার আইয়া ফুয়ার মাত শুনলে বুঝছস নি? শাবানা জানো এলা কয় নালি লাঠির আগা হারাইতাম তার মগজে দি। কিতা মাতরে ইতা? অইছে তে, এবলা বন্ধ করো তুমার ই বাইশালি। আমি ভাত থই আইছলাম, জইল্লা কিবা নুষের। মুসাম্মদ সরকাতুন নেসা শাবানা, অনো পাও টিপা লাগা, অনো তা টিপা লাগা। আব্বা, কইরাম, তেরা আমি আইরাম, বুঝছইন নি? কানো যাইতায় বাবাজি, তুমার কুনু মতলব আছে নি? জি না আব্বা, ইতা কিতা মাতইন? আমার খালি আপনে মতলব, মতলব ও মারাই। খালি মিঠা মিঠা মাতস বেটা, বাদে আবার কুনিয়ে কুনকুনি ডাকস ঘরর মাঝে। আমি বাজারো যাইরাম, বুঝছইন নি আব্বা? কই আপনারে সালাম উলাম যদি করিয়া যাই না নি, বিপদ আপদ থাকি আল্লাহ বাঁচাই রাখো। ওই যে রে বাবা। বাবা, আমিও কালা থাকি আই। অন্য জাগা তুই বাবা, তুই ভক্তি সুরর লক্ষণ। আমার দামান্দে সালাম করলা তুমারে, তুমি মতলব তো কইয়া পাইলায় কুনানো। আমার দামান্দে কিতা কইন অখান হুনো। ওই যে সরকাতুন নেসা শাবানা, তুমি বন্ধ করো, যাও রে বই, তুমি কই যাইতায়? কিতা বেটি সুমনা, বেটায় আর কুনু কাম কাজ করে না, যাইতেও কই ওকো। আব্বা, তাইন তো সারাদিন ঘরো থাকইন, অতার লাগি বাজারো যাইরা। ইয়া আল্লাহ, আল্লাহ, ই কুন বায়নানি ফুবর চান ফসমে দিল বাবা, কত বছরে যাইরা বাজারো? ইয়া আল্লাহ, আব্বা, আপনে ইতা কিতা কইন? কত বছরে আবার বাজারো যাইতাম? ওই তো গেছে মাসর আপনার 3 তারিখ গেছলাম, আর আইজকু 18 তারিখ যাইরাম আর কি, এক মাস অইতো নায়। ও দুলাই, আইও না, না, খালা, খালা যাই গিয়া। ইলা মারো কেনে তে? বাবা, গুসা না করে লাগে। আব্বা, আপনার ফুয়ায় উঠিয়া কইরা আইনি, আমারে টেকা 50টা দিতা। আমার গেছে রে বাবা টেকা পয়সা নাই, ই টেকার নাম ধরিয়া আমার গেছ থাকি নিতা চায় না, যে স্যার তাই খুজি মাগি খাইলিও যাও, সিগারেট বিড়ি বাবা আনছা দা খাইলে খাইয়ে যাও, ওরা আমার কাছে। ইয়াল্লা, আব্বা, আমি সিগারেট বিড়ি খাই না, আমি তো কইছি না, আমার তো টেকা আছে, বুঝছইন নি? আর আমি খুজিয়া খাওয়া লাগতো না, আপনার ফুয়া আফজলে করাচ্ছি, বুঝছইন? আচ্ছা, যাও, যাও। সুমনা, আই আমি। আচ্ছা, যাও, খেয়াল করে যাইও। আম্মা, তে আই বাজার থাকি। না, থাকি যাও। যাও বাজারো যাও। এই যাও। থাকি যাও, বিয়াল দেখে, ইয়াল দেখে, ইয়াল দেখে বাইরে। আহ, কত লীলা দেখলাম রে বাবা রে, কিতা? টেকা কানো পাইলা? কিতা তুমি রসিদ বাজি ইয়া কইলা দিলা, বাইরে 50 টেকা দিলা, দিলা। বাবা, আমি কথা কইছি না, আমি তার কথা, খেলার কথা। 50 করে আমি বলে ওই 50 টেকা দিতাম। আরে হুনো, দামান বাজারো যাইতা, 50 টেকা, 100 টেকা মানষে সব সময় দেয়। তুমি ফুয়ারেও মারো, দামানরে কও খুজিয়া চা খাইতা, কিতা শুরু করছো? দিতে দিতে আমার উগার খালি, বালিশর তল খালি, খেতার তল খালি, মিশ্রি খালি। এর বাদে মুঠির চাউলর যে জিও তাকি, চাউলর জিও তাকিও তারে টেকা দিছি, আর কিওর টেকা গো মাই? ভালা অইছে, দিতে অইবা, তুমার সব টেকা খালি করবো নে। মাই তো সত্যি বুয়া জানো, আল্লাহ কন্যানি তাবা মারি কাজ করি বেলাই দিতা। আব্বারে বা, তানর লগে ইলা মাতিও না, তাইন কষ্ট পাইবা। ইখান হাছা কথা কইছে, দামান মায়ার জিনিস। যেছা নায় ওটা কই দেও দামানরে ফট করি। মায়ার লাখান থাকলে আমার সদরর নৌশা দামানরে নানি পালঙ্গ বুয়াইয়া খাবাইলাম অনে। আল্লার আল্লা বারো বইতো লাস্তা জীবনও আইজো অইলে কুন্তা আনে না। একটা পেটেটু আমার ফুয়ার লাগি আনে না। আর তো বিস্কুট বাস্কুট বহুত দূরের কথা। ওরে শুনো, যে সিফরারে শুনো, একটা ললিপপ আমার লাগি কুনুদিন বাজার থাকি আনে না। ডালর বাকি ফুয়া, ও ডালো গেলে দিলা বাড়ি বুলি, আর বাপর ডালো আইলে মনে কয় আর দেখছত না কিতা। ইয়াল্লা ভাই, যে তুমার জামাই যে বেড়াত রে। ইয়াল্লা গো, শাবানা। সামনে দিকে মরতাম, কেন কথা আমার, তুমার কাছে তুমি মরি যাও। অইছে, তুমরা লেজকা কান্তা বাপ করে বন্ধ করো। আম্মা, তুমি বন্ধ করার চেষ্টা করাও। আব্বা যে আকার ইঙ্গিতে কিতা বুঝাইতে চাইরা। আব্বা, তুমারে একটা কথা কই, তানর বাড়ি ঘর বেচিয়া তো তুমরারেও খাবাইছইন, আমরারেও খাবাইছইন। আর তুমি এখন কিতা মাতরায়? ও সোনা মাই গো, দেখরায় নি ফুরিয়া কুটা দিলাইলো, শাবানা ফুরিয়া কুটা দিলাইলো। ইখান তো হাছা কথা কইছে। ইখান তো হাছা কথা কইছে। কষ্ট করি আইনা খাবাইছিল দামান্দে, আজকে দামান্দে তুমি যেটা ব্যবহার কররায়, ঠিক কররায় না। হকলটি এক গুরুর মাথা কামাইলবে, হকলটি এক গুরুর মাথা কামাইল, একটা তাই আমার পক্ষে মাতে না, তুই কার পক্ষে? আমি আমার পক্ষ, আমি কার পক্ষ না। তুমি কার পক্ষে? কানো যাইতায়? না, আরে না। দেখা যাইও, বাড়ি যাইও না, নাইলে না নিয়ে ওটা বাড়ি দিমু। এদিনও লাকি গুল লঙ্গি টান মারি লঙ্গি খুলিয়া আইছো, তারও তিন বেজার লাগাইছো তো আমার লাগি। তো তুমার খালার কুলতা বাঁচলাম নি, আমার লগে লাগলো কেনে? দেখি সব গেছইন গিয়া। আচ্ছা, দিন আমার ঘরো থাকতাম, ওখানে থাকতাম, খেলা তো যাইতাম না নি আমি। তুই গিয়া মোবাইল। তোমার বেলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। كيف الحال حبيبي؟ কিতা? كيف الحال حبيبي؟ أنت معلوم عربي؟ কিতা কইলা? কেফলের ভাই হাবিব। ও বইন, ই নামে তো কেউরে আমি চিনরাম না। আর আরবি কিতা কইরা, কেনে বুঝরাম না আমি। ليش أنت عربي ما في معلوم؟ شنو نيم هذا؟ দূর ও বা, শোনা হুনো ভাই মাত। ও বইন হুনো, বাংলাতে যুন মাততা পারো গো বইন মাতো, ইতা আরবি টারবি কিতা ভাষায় মাতরা, ইতা কুন্তাই আমার মাথাত হামার না। আমি মতই খুব বিজি মানুষ, ইজির মাঝে বিজি থাকি সব সময়, বুঝছো নি? টেকনিকে তোমারে কুন কুল কিনারই পাইরাম না। ليش خربان؟ ليش أنت خربان؟ أنت شعر واجد كويس. ليش هذا شعر واجد كويس؟ أنت راس خربان؟ ও আল্লাহ মালিক, কারবার, কারবার। আরে কারবার তো অইলো আমার চুল, ও চুলর কথা কইরা। চুল গো বইন, ইতা কইয়া লাভ নাই, চুল অনেক স্টাইলের চুল দেই। সালমান শাহ, সালমান শাহরে তো চিনরায়, সালমান শাহ। এই সালমান শাহ, সালমান শাহ মনে পাগল করছে, এই চুল, এই সালমান শাহ কাটিং। ليش সালমান শাহ? ভাই, আপনার নাম কিতা? হ্যাঁ? নাম দি কাম কিতা? অত মাতলায় তুমি এক কলে, অনে মাতো অন্য কলে। আচ্ছা, ব্যাপার স্যাপার কিতা বুঝা যায়, ক্লিয়ার করি কও চাই আমারে, তুমি কিতা চাও আমার ঠাইন? ভাই, আমার উদ্দেশ্য খারাপ কুনু কিচ্ছু নায়। আপনার এলাকার নাম কিতা? আর আমি প্রবাস থাকি আইছি, একজন প্রবাসী মানুষ। ও, বুঝছি, বুঝছি গো বইন। আপনে প্রবাস তনে আইছইন, নে নি, প্রবাসী মানুষ। তে তো আমারে বাংলাতে কইতা নানি, ই এলাকার নাম অইলো শিলাম, শিলাম। শিলাম। هذا نيم واجد كويس. كله كويس، মাশাআল্লাহ। আরে বইন, আবার গেলা গিয়া আরবি মাতো। হুনো, বাংলাতে মাতো, নাইলে আমার পয়সার, আমি বড় বিজি, বিজি মতই, বুঝছো নি? ইজির মাঝে সব সময় বিজি থাকি। যা করো। ليش বিজি؟ أنت ما في বিজি، أنت واجد كويس. হায় রে কপাল রে কপাল, কুন কুফার মুখ দেখিয়া যেন বারাইছলাম আমি, আর পাইলিছি আরো বড় কুফারে লাগাল। এরে বইন হুনো, আমি মতই, টেকনিক মতই, আমি কুইজ বুইজ নায়, কুইজ আমার নাম নায় রে গো বইন, বুঝছো নি? মতই। ভাই, বুঝছি আমি, বুঝছি নি, আপনে রাগ কররা কিতার লাগি? হ্যাঁ, অত লাইন আইলা, অত সময় এই মাত কই আছিল, বাংলা মাত, বাংলা ভাষা মাততো পারো না আমার লগে। ভাই, কিতা করবা, এক দেশর বুলি আর এক দেশর গালি, মাতি মাতি অভ্যাস অই গেছে, তো বাংলা ভাষা আইতে সমস্যা করে। অভ্যাস বদলাই যায় না নি রে গো বইন, অভ্যাস বদলাই, সিলেটি ভাষা গো বইন, মার ভাষা ইটা, বুঝছো নি? ওটা মাততা, আমি বুঝিলিছি এখন। বুঝছি রে বাবাই, আমি একজন মানুষরে তুকাইরাম, বুঝছো নি? বইন রে গো, মানুষরে তুকাইরায়, অখান তো আগে কইলে তো আমি কইলাম না ঝটপট কুন মানুষরে তুকাইরায়। আচ্ছা, আমারে কও, নাম কিতা মানুষের? ভাই, নাম অইলো গিয়া মনাই, বুঝছইন নি? আর তান বাড়ি অইলো ঢাকা দক্ষিণ। আর আপনারা এলাকা যে শিলাম, হুনছি শিলাম বিয়া করে বুলে তখন ওর বাড়ি ঘর জামাই। হ্যাঁ, বুঝিলিছি, বুঝিলিছি। ই তো আমার কাক্কুর দামান গো, কাক্কুর দামান। আমার হুরু বইনর জামাই। আচ্ছা, কও চাই আমারে, ই মনাই মিয়ারে তুকাও কেনে? ভাই, তানরে আমি বউত দিন ধরি তুকাইরাম, তানরে আমি পাইরাম না, বুঝছইন নি? ফোনেও যোগাযোগ নাই। আর তাইন তো অইলা গিয়া আমার জামাই, বুঝছইন নি? না, না গো বইন, আমার তো বিশ্বাস অর না। আমারে কাক্কুয়ে কইলা মনাই মিয়ায় অউ পয়লা বিয়া করছে, বেটার ফুরিরে বিয়া দিছে মনাই মিয়ার টাইন, প্রথম, অউ প্রথম বিয়া করে। কিন্তু তুমারে যেন বিয়া করছে এর আগে, ইখান তো জানা নাই আমার। ঘটনাটা কিলা লাগে, যেমন ফেস খাইলিছে, ফেস খাইলিছে, আমারে খুলিয়া কও চাই। এখন আমি ভাই আপনারে কিতা কইতাম, বুঝছইন নি? আমি গেছলাম গি বিদেশ, তাইনও আমারে বিদেশ পাঠাইছইন। কে? বিদেশ পাঠাইয়া মনাই মিয়াইও পাঠাইছইন। আচ্ছা। পাঠাইয়া আমারে দীর্ঘ মনে করউক্কা 3 বছর ধরি কুনু যোগাযোগ নাই। তাইন হঠাৎ করি আমি এখন খবর পাইছি, তাইন অনো বিয়া করি দিছইন। আমি থাকা সত্ত্বেও ভাই তাইন বিয়া করইন কিলা? আমি যে হিনো মরছি, হিন্না বাঁচিয়া আছি, তাইন একবারও আমারে তুকাইতা আছলা না, তাইন আমারে না জানাইয়া বিয়া করইন কি? এখন আপনে কষ্ট করিয়া দয়া ধর্ম করি তারার বাড়িটা আমারে চিনাইয়া দেইন। ইয়া ধর্ম, ইয়া ধর্ম, কারে কিতা কইতায় বা, হ্যাঁ? ই তো দেখা যার মন্তাজ কাকুরে ঘুমের মাঝে গুতা মাইরা বেটার ফুরিরে বিয়া করিলিছে। আচ্ছা, হুনো গো বইন, আমি কই, আমি বেটার বাড়িত এখন যাইতাম পারতাম না, আমার জরুরি একটা কাজ, তুমারে কইয়া দিয়ার বেটার বাড়ির ঠিকানা। ভাই, জানইন না তো, আপনে যতখান কইছইন আমার লাগি বউত বড় উপকার করছইন। এখন কিতা করবা, আপনার প্রবলেম পড়ি গেছে, যাইতা পারবা না। নাইলে আমি গেলাম নে লগে। এখন কইয়া দেই। আমার ঠিকানাটা কইয়া ও সামনে গিয়া পাইবা একটা ফুসকুনি, ডাইনে যে ফুসকুনিটা, ফুসকুনির ডাইনে যে একটা রাস্তা গেছে, রাস্তা পারাই অই গিয়া পাইবা বেটার বাড়ি, বুঝছইন নি বইন? শুক্রান। হ্যাঁ? না গো বইন, না, না, আমার নাম মতই, শুক্রান না, শুক্রান না, মতই নাম। আমি বুঝছি ভাই, বুঝছইন নি? শুক্রান অর্থ অইলো গিয়া আমি আপনারে ধন্যবাদ দিছি। ইয়া মালিক। আচ্ছা, thank you, thank you, thank you বইন। আচ্ছা, thank you, যা পাইলে আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দেখরায় নি বা সোনা, মনাইয়ে কত বড় পলিটিক্স করছে, আগের এক বউ, পরে পলিটিক্স করে আমার কাকুর লাইফ নষ্ট, লগে বেটার ফুরির লাইফ নষ্ট। যা রে মনাই, তুই যতখান করবে ততখান পাইবে। যাও বইন, আমি আছি, তুমার লগে আছি। মতইয়ে টেকনিকে তুমারে যতখান পারি সাহায্য করবো। মনের মানুষ কাদাইয়া তাতে কিসে শান্তি পায়, ভালোবাসায় মন কেন এ মনাই, تعال هنا. হ্যাঁ? কিতা গো, তুমি কে? আমার নাম ধরি ডাকলায়, বিষয় বুঝলাম না, চিনলাম না তুমারে। أنت ما في معلوم؟ أنا ما في معلوم؟ أنت صورة ما في معلوم؟ أنا وايف، أنت معلوم؟ বুঝলাম না, বুঝলাম না, কিতার মালুম আর কিতার ছড়া গো বইনি? তুমি কিতা মাততায় চাইরায়? ইবায় আমার নাম ধরিয়া ডাকিয়া পথ আটাইলায়। আমি তো তুমারে রীতিমতো চিনতাও পারলাম না, হ্যাঁ? ليش أنا كلمي، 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 وين جوال؟ এই, أعطيني جوال. এই, প্যাকেট চুর বে, ইগু তো প্যাকেট চুর দেখা যায়। এই, মুখ বন্ধ কর, মুখ বন্ধ কর, তুই দাবাই। أنت واجد حرامي. এই, এই, جيبي جوال. এই, তুই হারামি। ও, বল সময় বুঝছি, তুই প্যাকেট চুর। ও তাও ওলা, এই, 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 এই। তুমি কিতা আমারে চিনো না নি? হি? তুমি কিতা আমারে চিনো না নি? হ্যাঁ? ও গাঁও দেশর মানুষ নাই রে। গাঁও দেশর মানুষ দেখিও না, বুঝছো না? আমি তুমার বউ। আমার বউ? আচ্ছা রো, আচ্ছা রো। এখানে আচ্ছা তাম। আচ্ছা রো। তুমার ফোন কই? তুমারে আমি ফোন দিতে, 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 তুমার ফোন কই? আচ্ছা, আতখান তো ছাড়ো, আতখান তো ছাড়ো, আতখান তো ছাড়ো। আমার বউ তো ইলান না। তুমি কুন বউ আন্দু আইয়া দাবি করিলা আমি তুমার বউ? ও, ভুলি গেছো নি বউ? হ্যাঁ? 3 বছর আগে যে তুমি পাসপোর্ট করিয়া বিদেশ পাঠাইছলায়, এ তো কই আছলায়? এ তো থাকি তো আর খবর নাই না নি? ইয়ে মাইলে নেউড়ি, তুই সেলিনা নি? আমি তো সেলিনা, তুমি ভুলি গেছো না নি? 3 বছর আগে পাঠাই দিছো দৌড়ো বউর টেকার লাগি না নি? ও, 2-2.5 মাস তুমারে টেকা পাঠাইতাম পারছিলাম, তখন বউ আছলাম না নি? আর এখন তুমি বিয়া করিয়া হউর বাড়ি আইছো, আমারে ভুলি গেছো। আমি আস্তে, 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 মুখ কাট, মুখ কাট, উঙ্গা বান্দি। ইকান আমার হউর বাড়ির এলাকা। এরে হুনো। এ, চুপ, চুপ, মুখ বন্ধ কর, মুখ বন্ধ কর। তুই 3 বছর আগে গেলে বিদেশ, অখন তোর লগে কুনু যুগ, 3-4 মাস টেকা দিলে বালা কথা, তোর লগে ফোনেও মাতলাম বালা কথা। ও আল্লাহ, 3 মাস, 4 মাস বাদে তোর মোবাইল উবাইল বন্ধ, তোর লগে কুনু যোগাযোগ করতাম পারাম না, কুনু কিচ্ছু নাই, তে আমি কিতা করতাম? আমি জোয়ান বেটা কিতা অইলাম, বুড়া অইতাম নি গো? তো তুমি কিতা করতায়? আমি মরছি নি না বাঁচছি না কুনাখানো আমি এ বেটি আমরা আস্তে মাত, আস্তে মাত, আমার হউর বাড়ির এলাকা। তুই মরছস না বাঁচছস, আমি তো কত জনরে মানষরে ফোন দিয়া যোগাযোগ করলাম, কিন্তু তোর কুনু খবর নাই। আমি তো কইয়ার তুই কেগুর কাছে ইনো মনে অয় কুনু আরবির কাছে বিয়া অইয়া বইয়া তোর তোর অইগেছস। অতার লাগি তো আমি বিয়া করলাম। অখন আস্তা ধরি তুই ই এলাকা চিনলে কিলা? তোরে কেগে ইবাদি পাঠাইছে অখান ক। 10 বছর সংসার করিয়া আমার লগে, আর আজকে কইরা আমি আরবির গেছে বিয়া বই গেছি। দূর যা। আমি যদি আরবির গেছে বিয়া বওয়ার অয়, তো আমি এখানে বাংলাদেশ আইছি। মুখ বন্ধ কর, মুখ বন্ধ কর, মুখ বন্ধ কর। তুই এক কাম কর, তুই তোর বাড়িত যা। ইবাদি আমার লগে। এরে হুনো, আমি যদি তুমারে না পাই, তে কেউ তুমারে পাইতো নায়, বুঝছো নি? তুমারে লইয়াও আমি মরমু এখন। ইয়াল্লা, ইয়াল্লা, ইখান আমার হউর বাড়ির এলাকা বে, আমি অনো ঘর জামাই অইয়া থাকি, তুই ইলান যদি বাত বাতি ফিটাস, আমার ইজ্জত থাকবো নি, অখান থাকো। কেনে ঘর বাড়ি বেচিয়া তুমি আইতায়? কত বড় ঘর বাড়ি আমার হউরে বানাইয়া থইয়া গেছইন, তুমি ইগুন বেচিয়া ঘর জামাই আও কেনে? ঘর বাড়ি কিতা সাদে বেচছি নি? সাদে বেচছি নি আমি? আমিও যাইতাম আছলাম বিদেশ, বিয়া করার পরে চিন্তাধারা করলাম বিদেশ যাইমু গিয়া, আর হখানো গিয়া তোরে তুকাইমু, দেখমু পাইনি, বুঝছো? বাদে অউ অতার লাগি ঘর দুয়ার বেচলাম, বেচিয়া বিদেশো রইলো না, টেকা উকা মাইর খাইলাম, অখন হউর বাড়ি থাকি। অখন তুই আইয়া কই থাকি আইয়া মাঝখান থাকি যে আইয়া মরলে ইবাদি, তোরে ইবাদি কেগে পাঠাইছে, কেগে পাঠাইছে অখান তো আমারে কইলা। আমি ইখানো আইলাম কিলা? আমি তো ডাইরেক্ট বাংলাদেশ আইয়া তুমার বাড়িত গেছলাম, তুমার বাড়িত যাওয়ার বাদে হুনি তুমি হকলতা বেচিলাইছো, তুমার চাচার ঘরর ভাইয়াইন্তে অখন ঠিকানা দিছইন, পরে আমি অনো আইছি। বালা করছত আইছস, বালা করছত আইছস, টাটা পড়িয়া মরলে না নি? 3 বছর তোর কুনু পাত্তা নাই, তোর কুনু খবর নাই, অখন আমি বিয়া করলাম তে, অখন তুই আইয়া কই থাকি আইয়া নাজিল অইছস। উঙ্গা মাইলি নেউড়ি, এক কাম কর হুন, তুই যাগি তোর বাপর বাড়ি। অখন তো দেখরাম আগে থাকি যে সুন্দর শান্ত রইছে, লেবদা লেবদা অইছে, বুঝছস নি? টেকা পয়সা হয়তো বিদেশ থাকি লইয়া আইছস, যেসা বেটার গেছে বিয়া বইছা, বুঝছস নি? আমি যেহেতু বিয়া করিলছি, আমার মতো আমারে থাকবার দে। ইখানো চিল্লাইস না, আমার হউর বাড়ির এলাকা, আমার মান ইজ্জত খান্দার রাখ। কিতা? তুমি কিতা কইলায় আমারে? আমি আইজ 3 বছর বাদে ঘুরিয়া আইয়া তুমার গেছ থাকি অখান পাওয়ার লাগি আমি আইছি নি? তে তুমি আমার লাগি গেছো, কিতা পাওয়ার লাগি? কিতা কইতে চাইরায়? আমি বিয়া করতাম। এরে হুনো, আমি বিয়া বইতাম নায়, বুঝছো নি? তুমারে যদি জীবনে না পাই, তুমিও দুনিয়াত বাঁচিয়া ভাত খাইতে পারতায় না, তুমারে লইয়া কয়বর। আমার মাঝে এমন কিতা আছে, 3 বছর বাদে তুই আইয়া জানো ওলান কইরা। 10 বছর তুমার লগে সংসার করছি, আইজ তুমি কিতা কও, আমি আরো বেটার গেছে বিয়া বইতাম। তোর ধরি, তুই ই এলাকাত আইয়া হামাইয়া ই যে আক্রমণ করছস আমারে, বুঝছস নি? আমারে আমার হউর বাড়িআলায় এত সম্মান করইন, এত মায়া করইন, অখন তুই যদি ইতা যদি করস আর ইতা যদি কেউ যদি হুনে তারা। কেনে, আমি তুমারে মায়া করি না? আমি তুমারে 3-4 মাস টেকা পাঠাইছি, তুমি অউ টেকা দিয়া ইয়ে বিয়া কররায়, তুমারে আমি মায়া করি না? আমি তুমারে যে বালা পাই, তুমি বিশ্বাস করো আমার কথা। আগে বুঝ, আমি বেল্লাতে তোর টেকা দি বিয়া করছি না, তোর লগে কুনু যোগাযোগ নাই দেখিয়া, তোর লগে 2 বছর ধরি কুনু যোগাযোগ নাই, এর বাদে আমি বিয়া করছি। অখন তুই 3 বছর বাদে আইলে। এখন আমার কথা বালা ঠিকে হুনো, তুমার লগে যত লেলাইয়া মাতরাম, তুমি আরো লাম্বা অইরায়, বুঝছো নি? তুমারে আমি কয়বরর তলে লইয়া যাইমু, চিনো না তুমি আমারে। তুই যা, তুই যা, বারো, গাঁও থাকি বারো। কে যাইতো? তুই বারো। না, আমি যাইতাম না, তুই গাঁও থাকি বারো। তুমারে ছাড়া যাইতাম না, তো কইছি। তুমারে ছাড়া আমি কইলাম, আমি যাইতাম না। এরে, ছেলে, যাইতাম না। তুমার ছাড়া আমি যাইতাম না। ইয়াল্লা, ছাড় বে, ছাড় ভাই, বুড়ি, বুড়ি। তাল, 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 হাবিবি, তাল। এরে হুনো, তুমি না আইলে না নি, আমি তুমার হউর বাড়ি যাইরাম, তুমার হউর বাড়ি গিয়া বেঙ্গা লাগাইমু। চিনো না তুমি আমারে, আমার নাম সেলিনা। প্রেমর বিষে ধরছে গো যারে, কি করিবে উজায় তারে গো, বিষে পরাণ যায়, প্রেমর বিষে পরাণ যায় গো, পরাণ যায়। বড় রসো রসো গান গাওয়া দেখি রে, ওমর কিতা রে? আরে ভাই, রস যদি থাকে, রসর গান আইবো, বুঝছো নি? ও। কই থাকি আইরায় তুই ভাই? আমি গেছিলাম বাজারো। বাজারো নি? ও, এক কামে গেছিলাম। ইয়া আল্লাহ, সিন্নি দেখ উলাইলিছত রে ভাই, কার খাইয়া আইলে? ও, মিয়া, তোমার কাছে আইলেও খালি কথা মাত। না, না, don't mind. তো ই সনুরা কিতার পথে দি আইরে, হিবা কই গেছলে তে, কই থাকি আইরে? আর কই থাকি আইতাম না, মতাজ ভাই। ও, বাজারো গেছিলাম, বাজার থাকি আইরাম। ও আইগা, বালা রে ভাই, বাজারো গেছত তো সিন্নি ডেগে দি যাইতে বুঝা যার, বুঝছত নি, কার মারিয়া আইছত রে ভাই খাইয়া। তার সাইড পিলিত যাইগি ভাই। তোমার রে বা রসো রসো মাত রে বা মন্তাজ ভাই। আমি মানুষ ঠগাইয়া খাই না রে বা মন্তাজ ভাই। আমার পেট এমনেও ফুলা থাকে বা সব সময়। হা, তাগা না রে, ও মতি বেজার অইস না, ঢং করলাম, গেটে নাই যা। তুমরা নু বিচার আচার করো, বুঝছো নি? ও ভাই কুর তুফান দে, ও ভাই ঠেলা মারি ফালাই দেও, আর ও ভাই কুর তুফান দে, ও ভাই ঠেলা মারি ফালাই দেও। ও আকি কইছলাম, মাকি ফরর খাইয়া। আচ্ছা, ইতা বাদ দে। অখন কিতা করে, বালা আছো নি? বালা থাকবা দিলানি রে বা মন্তাজ ভাই তুমি। ই যে কুছে কুছে তুমি মাতরায়, আর ইবা কই থাকি আইরায় তুমি? আমি ইবায় থাকিয়া গেছলাম রফিকে গাড়াইছে, চাইছলাম চাইরটা মাছ দেয়নি দেখি। খুঁজিলাম, উঠিয়া কয়, "দূর মিয়া, অত টেকার তেল জ্বালাইয়া গাড়াইছি, তুমারে মাছ দিবার লাগি নি, দিছে না।" ও মন্তাজ ভাই, মাতলে তো বেজার অই যাইবায় রে বা তুমি। ই ফরার খাওয়া ইতা বাদ দেও। এ রে গাউর ভাই মতি, ফরার খাইলাম কইতা, কিতা কিতা মাতরে তুই? মাততাম আর কিতা রে বা মন্তাজ ভাই, যা মাতছি ঠিকউ মাতছি। ফুড়িরে বিয়া দিয়া আর দামানরে ঘর জামাই করাইয়া সম্পত্তি খাইরায় মারিয়া। তা কিতা মাতরে? কার সম্পদ মারিয়া খাইতাম? অখান ইতা উপাসি মাত মাতরে নি আবার? কেনে বা? তুমার ফুড়ির সম্পত্তি মারিয়া খাইরায়। আর হরিজা আমার কান্দা থাকি বাবা যে। তুমার যাও, হরিজা কান্দা থাকি দেখরায় নি? আমি বুলে ফুড়ির সম্পদ মারিয়া খাইছি, তুমরার লাখান পাইলায় নি রে। আঙ্গুল দেরাইয়া কফাসত কুনানি। কফাসত তো কলি আল্লাহ, ইতা কুনুদিনও লানো। এই কাকু, খাড়াও, খাড়াও, খাড়াও। কিতা বেটা? তুমার লগে দরকার আছে। হকলর দরকারি মন্তাজ আলী অইগেলা নি, কিতা উঠতে শান্তি নাই, বইতে শান্তি নাই, আটতে শান্তি নাই। খালি দরকার কিতা রে বাবা, কও চাই, 1 মিনিটর ভিতরে কও। বাবা রে, দরকার বলতে হুনো, তুমার বাস পুরা ফাতাই। অতদিন কিতা কইছলা? ফুড়ির জামাই খুব বালা, খুব বালা। এমন জামাই, এমন বালা রে বাবা, এখন তুমার বাস অটোমেটিক তুমার উল্টা অইগেছে। এ রে মতই, আমি মন্তাজ আলী, ছোট মান থাকি বড় অইছি ই গাউত, বুঝছো নি? কুন বেটায় কুন টেকনিকে মাতবা আমার জানা আছে, আর তুমি অইলায় গিয়া এক মতই টেকনিক। কিতা আমার দামান্দে আমারে বাস দিছে, কত তালা ফাউন্ডেশন দিরায় না, ইয়া তাল বাহানা করিয়া গুলাম কুনানোর। ও বাবা রে ফুতরে, আমার ডায়লগ আমারে ঘুরাইয়া দিও না, বুঝছো নি? বাস হামাইছে কিলা, বাড়িত যাও, বাড়িত গেলে বুঝবায়, নয়া মেহমান একজন আইয়া হামাইছইন বাড়িত। এরে মতই, আন্তাজি বিনা লাগাইয়া আমার 400 ওয়াটর মিটার গরম করিস না। কিতার মেহমান আর কিতা আইছে আমার দামান্দর বাড়ি, বাবা, কিতা? চিল্লা চিল্লি, চিল্লা কম, চিল্লা কম, চিল্লা কম অইলো। ই মেহমান কে জানো নি? তুমার মনাই খুব বালা নানি? মনাই। তুমার ফুড়িরে বিয়া দিছো। এর 3 বছর আগে বিয়া এখান করছিল। ও বেটি ওগু, বুঝছো নি? তুকাইয়া তুমার বাড়ি মেহমানদারিত আইছে, মেহমানদারি। বিনচাইন, তুমি কইলায় আর মন্তাজ আলীয়ে বিশ্বাস করলাম। আমার দামান্দরে অত সরল সিধা দেখি আমার ফুড়ি বিয়া দিছি। আর অখন 3 বছর আগে বিয়া করিলছে। ইতা পত্রিকা আছিল কই থাকি, অখন বার করলে ছাপা করিয়া। আরে বাবা রে, তুমারে বুঝানি যাইতো না। বেটি সৌদি আরব থাকে, কুল্লি মাফি মাফি কইয়া কইয়া তুকার তুমারে, বুঝছো নি? কুল্লি মাফি, অখন বুঝবায় কিতা মাফি করে বেটিয়ে। বলকে খারাপ টেটের ফুয়া। আস্তা জীবন মন্তাজরে কইন মারতে মারতে অখন মন্তাজর ফুড়ির লগে লাগি গেছো। আমার সংসার ভাঙ্গিলতায় আমার ফুড়ির নায় নি। ইতা পারতায় না। তুমারে বিশ্বাস করা থাকি রাস্তার ফকিররে বিশ্বাস করা অনেক বালা রে ফুত। ও চাচ্চু কাকু, আমার কথা বিশ্বাস করে না, নানি বিশ্বাস করে না। বাড়িত যাও, বাড়িত যাওয়ার পরে যে দেখবা নিজের চউখে, এত মতইরে বিশ্বাস করা, মতইর টেকনিকে মানষর বালা কাজ করইন। খারাপ কাজ করইন না রে বাজান, খারাপ কাজ করইন না। অনে আর পেন পেনানি করিস না, মৌমাছির লাখান হরি যা আমার কাছে। যাইতাম না, ইখান তুমার বাপের জাগা নি? ও সুনা মাইকে দেখ রে। শুনো, একটা কথা কই। মানুষের মুখের ব্যবহারে, চলাফেরায়, বুঝছো নি? মানুষ বালা যাচাই করতা পারতা নায়। এখন বুঝবা, ঠেলা কার নাম, ঠেলার নাম বাবাজি, বুঝবা। হরি যা, লা, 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 হরি যা, খান্দা থাকি। হালার হালা গাঞ্জা খাইতে খাইতে মুখো থাকি গন্ধ বার অর, বুঝছো নি? মন্তাজ আলী হারছিল হাসি উঠিয়া তার ইতা অবস্থা দেখিয়া। দেখি যেন হাছা না মিছা দেখা লাগবো যখন। অযত্ন বাড়ির নানি গো, তুমরা বাড়ি মজা লাগে নি? কামড়ের লগে পুলিশ আইছি পড়ে লাগে খাউজানি। তুমরা বাড়ি মজা লাগে নি? অযত্ন বাড়ির নানি গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। आप कौन है? आपको पहचाना पहचाना लग रहा है। শুনো কালামান্তি, আনা হিনা মওজুদ, মাফি মওজুদ, আনা এহিনি জি। অত ফাসাইলায়, সুনু কালা। নারে সুনু, নারে সুনু, ই রাস্তাঘাটো সুনু বুনু দিতা পারতাম নায়। ইতা কিতা মাতো তুমি? কিতা কইতায় অখান কও আগে। হে আওলাদ, শুনো কালাম। শুনো বাবা নেম, মামা নেম, শুনো নেম। মামা আছে, বাবা আছে, সব আছে। সুনুনু দিতাম পারতাম না কইলাম নু। ليش أنا كلام ما في سنونو. কালাম নি, ওদের পিঁপড়ার চউখি ফুয়া নানি। ও বা ডাইনেদি যাইবা নানি, গিয়া দেখবা তোমার ঠিক কপাল বরাবর যাইবা। কপাল বরাবর গিয়া তোমার ডাইনর কান আছে নানি, ও কান বরাবর গেলে গু পাইলিবা। ليش كلام؟ أنا كلام ما في كلام. أنا كلام মনাই। أنت معلوم মনাই؟ ও মাই না মই গো সোনা, আমার কথা হুনো। অত সময় ধরি কিতা বকর বকর করে, আমি কুনতা তোমার ভাষা বুঝরাম না। তুমি দুই তিনবার আমার দুলাভাইর নাম ধরিয়া আছো। তোমার দুলাভাই? অয়, আমার দুলাভাই। কিতা করে, মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে, আমার দুলাভাইর নাম মনাই। তোমার দুলাভাই মনাই? এ হে, আমার তো তোমারে দরকার রে ভাই, বুঝছো নি? মনাইয়ে কিতা তোমার বইনরে বিয়া করছে নি? তুমাতানর বাড়িত আটো, আমি তুমাতানর বাড়িত যাইতাম। ও বা, তো তোমার মাতরা চিনা নাই, জানা নাই, আমরার বাড়িত যাইতায় কি? आप ये बताओ, आप पहले से ये बताओ, आप कहाँ से आया? মাশাআল্লাহ, মাশাআল্লাহ, তাবারাক। তুমি তো পুরা হিন্দি জানো দেখা যায়। জানি না নি তে, আমি হিন্দি ছবি দেখি, ওই যেন कुछ कुछ होता है, कभी खुशी कभी गम, दिल है तुम्हारा, ওটা হিন্দি ছবি দেখি দেখি না বাছাই কি। মাশাআল্লাহ, মাশাআল্লাহ, তোমার তো ব্রেন বুদ্ধি খুবই বালা। এক কাম করো না কেনে, তুমাতানর বাড়িত আমারে লইয়া যাও। আরে কেনে, আমরার বাড়িত তোমারে লইয়া যাইতাম কেনে? আমারে লইয়া গেলে বালা অইবো, বুঝছো নি? আমি তোমার বইনর লগে দেখা করাত আইছি। আর এক কাম করবো না, সৌদি থাকি আমি চকলেট আনছি, তোমারে বেশি করি দিমু। আচ্ছা, তবে একটা শর্ত আছে, কও মানবায় নি? শর্ত? কিতা শর্ত? তুমি আমারে তোমার আরবি দেশর ভাষা আমারে হিকাইবায় না। আরে ভাই, ইখান কওয়া লাগে নি, আমি তোমারে সবতা হিকাইমু, তুমি আমারে লইয়া চলো, আটো। अच्छा ठीक है, आप चलो। आइए, आइए, मेरा साथ आइए। ও মেম্বার সাব, তোমারে আগেও কইছিলাম মেম্বার সাব, এখনো কইয়ার। আমার একটা কাম কাজ লাগাইয়া দেও, কাম কাজ লাগাইয়া দিলে কিতা অইবো জানো নি? আমি কাম কাজর ধান্দায় থাকমু, ই আজে বাজে জিনিস আর খাইতাম না, তওবা করলাম, পান খাইমু এখন তনে। ও ভাই, তোমার কথা আমি বুঝছি, তোমারে তো আমি আরো দুই জাগাত কামো দিছিলাম, কিন্তু তুমি তো কাম করো না। তোমারে যে কাম দিতাম, তুমি কাম তো ইয়াইও তো। ও ভাই, মেম্বার ভাই, আমি ই দুই জাগাতন ছাড়ি আইছি কেনে জানো নি? নিশায় ধরিলিছিল, টেকা পয়সা আতো নাই, বুঝছো নি? ও দুই জাগাতন ছাড়ি আইছি রে বা। মানে তুমি আমারে একটা বালা কাম কাজ দেও, আমি করতাম। পাকার কাম দেই, তুমি করবায় নি? পাকার কাম তো ভাই, ইটা অইলো শক্তিশালী কাম, ই শক্তি আমার আছে নি, কোথায়? পাকার কাম না রে বা, অন্য কুনু কাম দেখো। তার একটা রিক্সা লইয়া দিলে তোমারে। ইটা রিক্সা? অয়, অয়। আমি মতইয়ে রিক্সা চালাইমু আর মানষে দেখলে কিতা কইবো? একটা ইজ্জত সম্মান আছে না, সবতা তো মাটি অই যাইবো একবারে। তাইলে এক কাম করি, হ্যাঁ। দুইটা গরু লইয়া তোমারে দিলাই। গরু টরু দিয়া অইতো না রে বাবা, হুনো, গরুরে একটা দুনি হিন্দি গুতা মারে দে, তে তো শেষ, লাইফ নষ্ট অই যাইবো আমার। আর গাছটা ইটা কে কার কাটিয়া আনতো, কও চাই? তুমি এক কাজ করো, মেম্বার ভাই। কও, কও। টেকা 50,000 দিলাও আমারে, আমি ব্যবসা বাণিজ্য করিয়া খাইমু। না, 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 না। তোমারে কামো কইছো, আমি তোমার কামর ব্যবস্থা করি। এখন তুমি কও তোমার 50,000 টেকা, না রে ভাই, আমার পক্ষে দেওয়া সম্ভব নায়। মেম্বার সাব, অত আপনে আমার লগে বেইমানি করিলিলা। নির্বাচনো যেন খাড়া অইছিলা, আমারে কিতা কইছিলা? বুলে, "ভাই, তুমি পাশ করি রে, মতই একটা ব্যবস্থা করি দিমু।" কই ব্যবস্থা? ব্যবস্থা করি দেও, 50,000 টেকা দিলাও, দিলাইলে আমি আমার ব্যবস্থা অইতে করিলিমু আমি আমার, বুঝছো? কষ্ট করছো, কষ্ট করি তোমারে পাশ করাইছো, আমি তো স্বীকার কররাম, আমি তো স্বীকার কররাম না যে পাশ করাইছো না। আপনার ওয়াদার বরখেলাপ করিলিলা আমার লগে, বুঝছো নি? কইছা একটা ব্যবস্থা করবা। বরখেলাপ তো করছি না, তোমারে কামো লাগাই দিছি আমি। কাম কররায়, তুমি তো কাম কররায় না, তুমি কাম তো ইয়াইরায়। ইটা কি জাত কাম? ইটা কাম আমার জারে না, চললে জারে না আমার। আচ্ছা, তুমি এক কাম করিও, আমি এখন বাড়িত যাইরাম, তুমি বাড়িত আইও, পরে ব্যবস্থা করবো না আমি। ব্যবস্থা করুন জানো। আমি যাই গিয়া এখন। যাউক্কা, যাউক্কা। টেকা 50,000 দিলে আমার সব ব্যবস্থা অই যাইবো, বুঝছো নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাই সাব, ভাই সাব, ভাই সাব। ভাই সাব, ভাই সাব। আসসালামু আলাইকুম ভাই সাব। ওয়ালাইকুম আসসালাম। ও ভাই দেউক্কা। জি, জি ভাই সাব। ভাই সাব, আপনার মুখেদি চাইতে তো লাগের আপনার ভিতরে কুনু পাপ টাপ বলতে কুনু ক্রিমিনালি নাই। জি না ভাই সাব। নাই? জি না। কিন্তু যে একটা বড় কাজ করছো তুমি, বুঝছো নি? কিতা করছি ভাই সাব? কিতা করছি? কিতা করছো? জি। কইতাম নি? জি, কউক্কা। আমি চাইছিলাম না কইতাম, তুমি যে জাগাত অত তরে কইরায়, তার কই। হুরু বইনর জামাই, কিতা কইমু, আমার নিজর ইজ্জতো ধরের, ইজ্জতো ধরের। তে কই হুনো, বিদেশি একটা বেটি আইয়া তুমারে তুকায় কেনে, কও চাই আমারে। ইয়াল্লা, ইয়াল্লা, মাইলে নুড়ির ফুড়িয়ে তো দেখরাম সারা গাঁও ছানি ফালাইছে, শেষ। আমার হউর বাড়ি ইজ্জত সম্মান সবতা মাটি করিলিছে। ও ভাই সাব। হ্যাঁ, জি ভাই সাব। কিতা দ্বন্দ্ব করি গেলা, কিতা ব্যাপার? জি না ভাই সাব, ও কিতা কইছলা ভুলি গেলাম। ও, ভুলি যিবা, কেন হাছা কথা কইলিছি। হ্যাঁ, হুনুক্কা। জি। আপনার বিদেশি বেটি কে চিনইন নি? না, আমি তো চিনতাম না, কুন বিদেশি বেটির কথা কইরা? দেখউক্কা, আমি তো চিনতাম না, কিতা চিনতা না, বুঝছি, আপনার মুখ দেখিয়া, মুখের মাতে বুঝায় না ভিতরে কিতা আছে। আপনে 3 বছর আগে বিয়া করছিলা নি? জি না ভাই সাব, আমি কুনু বিয়া আগে করছি না। ও পয়লা আপনার আর মন্তাজ যে আপনার আর আমার যে হউর, বুঝছইন নি? আপনে যে চাচা ডাকইন, তানর ফুড়ি সুমনারে বিয়া করছি। জি না, দ্বিতীয় বিয়া করছইন আমার মন্তাজ চাচার ফুড়িরে। জি না ভাই সাব, ভুল মাতরা আপনে। আমি জীবনকুর পয়লা তানরে বিয়া করছি, এর আগে কুনু বিয়া করছি না ভাই সাব। ও মিয়া, তুমার উপরে তো আমার গুসা উঠি যায়। বিদেশ তনে বেটি কিতা আনতায় তুকাইয়া আনে? তুমার নাম জানলো কিলা? ঠিকানা জানলো কিলা? বিয়া করছো কিলা জানলো কিলা? ভাই সাব রে বা, নামে নামে না মানুষর নাম অইতে পারে, আমি তো চিনতাম না, হয়তো আমারে ফাঁসানির লাগি ইকটা করা অয়। কিতা কইলে? বেটিয়ে তোরে ফাঁসার, ফাঁসার নায় নি? এমন চড় মারমু বুঝছো নি? থাবার লগে একবারে রক্ত বারাইবো তোর কানেদি কইলাম। ক, ঘটনা ক কিতা, নাইলে আমারে তো চিনস, আমি টেকনিক মতো এমন মাইর মারমু, বুঝছস নি? ক, ক কইলাম। ভাইসাব, আপনে কিতা কইলা? আপনে আমারে উঠিয়া কইলা, চড় মারিতা, কানারি বরাবর রক্ত বার করিলতা। ও ভাইসাব, মনকে একটা কউন। কুন জাগার বেটি 3 না 13 ইজার বন্দর গিরো, অউ বেটির কথায় আপনে আমারে মারিতা কইলা রে ভাইসাব। ইতা ঠিক নায় ভাইসাব। আমি এতিম অসহায় অবলা, আমার মা নাই, বাপ নাই, কেউ নাই ভাইসাব। আমি জানি না, চিনি না বেটিগু কেগু ভাইসাব, বিশ্বাস করউক্কা আপনে। মায়ার কান্দনি ন কান্দো না। বেটি তুমার হউর বাড়ি গেছে, গিয়া ওটা সমাধান করো। আমরার গাঁওর একটা ইজ্জত আছে মিয়া, ইজ্জত আছে। ইজ্জতটা তুমি মাইরো না, পরে তুমারে মাইরা গাঁও তনে বিদায় করমু আমি। জি আচ্ছা ভাইসাব। জি আচ্ছা ভাইসাব। ও যাও। এই, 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 এই দেখো। ও, আমার হউর বাড়ি তো বাদি ভাইসাব। তা আপনে যে আমারে হুমকি ধামকি দিছইন ভাইসাব, ডরাই গেছি, বুঝছইন নি ভাইসাব? মাথায় কাম করে না, তুমি যে অভিনয় জানো, ভাই, ছোট ভাই। খোদার কসম ভাইসাব, বিশ্বাস করউক্কা, আমি কুনু জাত অভিনয় কররাম না, এই বেটিরে চিনিও না ভাইসাব। অত অভিনয় করলে মাথাত আত দিয়া। এই যে মুখের মাঝে মধু আর ভিতরে অইলো বিষ, তুমার বিষ। জি না ভাইসাব, বিশ্বাস করউক্কা, আপনে আমার লগে বুক লাগাউক্কা, দেখউক্কা, আমার বুকর ভিতরে কুনু কিছু আছে নি ভাইসাব, দেখউক্কা আপনে। বুক দেখিয়া দুখ বুঝা যায় না রে মনা, যাও, যাও কইলাম, যাও, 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 যাও। আর পিছে দি না, সুজা, সুজা, সুজা যাও, সুজা যাও, সুজা যাও। শালার বেটায় বিয়া করিলিছে দুখান, এগু বিদেশি, এগু দেশো। আর মুই মতইর কপালো এখান বিয়া জুটে না। হায় রে কপাল রে। যা, আর চাইস না কইলাম, যা, যা কইলাম। কুফার কুফা। आइए, आइए। ये मेरा घर है। আচ্ছা রে বাবা, তুমার ঘর দেখা লাগতো না, তুমার বইনটার মারে ডাক দেও। তোরা সবর করো। আম্মা, ও মাইজি আম্মা। কিতা রে? কিতা অইছে রে? বানিরে লইয়া দেখা যাচ্ছে আইজন। ই কে? কে গো মাই তুমি? তুমারে তো চিনলাম না। ও আফজল, ই কে বেটা? কারে লইয়া আইলে? ওই, ওই, কে গো বইন তুমি? আমি কে ইতা চিনতায় নায়, বুঝছো নি? তুমি কিতা মনাই মিয়ার বউ নি? ওই তাইন সুমনা, আমার বইন আর মনাই মিয়া তানর জামাই। আফজল, মুখ বন্ধ কর। ওই গো বইন, আমি মনাই মিয়ার বউ। কুনু সমস্যা নি? ওই রে বইন, সমস্যা, বুঝছো নি? তুমি মনাই মিয়ার গেছে যে বিয়া বইলায়, তুমি হে বেটার আগ কর না জানিয়া তুমি বিয়া বইলায় কিলা? তুমি ইতা কিতা মাতরায় গো? তুমি কে? আমি কে? আমি কে যদি কই না নি, পাওর তলার মাটি আর থাকতো নায়, পাওর তলার মাটি হরি যিবো। আমি অইলাম মনাই মিয়ার পয়লা বউ। কিতা? ইতা কিতা কও গো বইন? আমি মনাই মিয়ার বউ। ইনো কিতা মগর মগর লোক পাইছো নি? অতার লাগি তো কইলাম, মনাই মিয়ার আগ কর না জানিয়াও তো বিয়া বই গেলায়। মনাইর বউ আছে নি না মরছে, ইতা না জানিয়াও ফটাই মনাইরে দেখি বিয়া বইয়াও ঘর জামাই বানাই দিলায় তুমি তাই। ও, বন্ধ করো কা, আপনি বন্ধ করো কা। जरूर दाल में कुछ काला है। दाल में कुछ भी काला नहीं है, मेरा हस्बैंड ले गई है। काला भी जरूरत है। ইতা কিতা কয় বেটি? আমি কুন্তাউ বুঝরাম না। ও বেটি মাই, কই তনি আইলায়? কিতা তুমার পরিচয়? কুন্তাউ জানি না। আইয়া আমার দামান্দর বিরুদ্ধে উল্টা পাল্টা শুরু করলায় মাতা। জি না, আপনে কইলে তো অইতো নায়, বুঝছইন নি? আপনার যদি বিশ্বাস না অয়, মনাই মিয়ারে আনাউক্কা। আমি ইন থাকি এক পাড়াও মারতাম নায়। আমারে চিনছইন না, আইজকে ইখানোর শেষ দেখিয়া লগ ছাড়মু। আফজল, তুই ইনো উবাই রইছস কিতা লাগি? তানরে ঠেলা মারি বার থাকি বার কইরা দে। নরেশ, আমি বেটিন্তর শরীলো আত দেই না। এ বেটা, আত দেওয়া না দেওয়া বড় কথা নায়। বার করি দেও গো, বারাও চান, বারাও রে গো মাই, বারাও। আপনারা তো কইলে আমি বার অইতাম নায়। আমার জামাই আইয়া যত সময় মোকাবিলা দিছইন না, অত সময় আমি এক পাও লড়তাম নায়। তুমি গা তুকাইয়া লইয়া আও গিয়া। হ্যাঁ? বারাও। না, আমি তুকাইয়া লইয়া আইতাম কেনে? ঘর জামাই রাখতায় পারছো, অখন দামান্দরে খবর দিতায় পারে না, দামান্দরে খবর দেও। ইয়াল্লা, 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 মাইনে উড়ার ফুরি গিয়া হামাই গেছে। কিতা যে ওর বাড়ির মাঝে আল্লাহ তো মাবুদে জানো, আমি যাইতাম না, আমি যাইতাম না রে। ও আল্লাহ, তুমি আমার ইজ্জত হেফাজত করো, মান সম্মান রাখো রে বা মাবুদ। কই থাকি যে আইয়া আখতা ধরি নাজিল অইলো, হি? ইয়াল্লা। এই, আচ্ছা, আচ্ছা। দূর ও বেটা, দামান বেটা, ইনো উকি ঝুঁকি মারো কেনে? কারণ কিতা বুঝলাম না। জি আব্বা। হ্যাঁ? ব্যায়াম কররাম আব্বা, বুঝছো? কানো ব্যায়াম? গাছর তলে ব্যায়াম বেটা। মতলবি মাত না, মতলবি মাত না। এরা দামান বেটা, তুমার হউর মন্তাজ আলী, বুঝছো নি? ইশারা ইঙ্গিতে কার কুন ভাব বুঝতাম পারি। ইনো উকি ঝুঁকি দেওয়ার মারি মানে কিতা বাবা? ইয়াল্লা, বাঘর মুখো পড়ি গেছি, আল্লাহ তুমি আমারে বাঁচাও। আব্বা, ইখান মানে অন্য কুনু কিচ্ছু না, বুঝছইন নি? আপনে বাড়িত যাউক্কা, আমি আইরাম। না রে পুত, উনার আইয়া মাত মাতিয়া মন্তাজ আলীরে বুঝাইতায় পারতা না, বাড়িত কুন কাম রটাইছো? আও বাবার লগে বাড়িত দেখি যাইন যাই। সরজমিন গিয়া উপস্থিত অইয়া বুঝি তুমি দামান্দে কুন কাম বাড়াইছো পুত। আব্বা, আপনে খানোকা আমারে ভুল বুঝবা না, বুঝছইন নি? আপনে কত সুন্দর করি আমার লগে মাতইন। আজকু দেখি মাতর সুরুর পাল্টি গেল একেবারে, বুঝছইন নি? আপনে এক কাম করউক্কা, আপনে বাড়িত যাউক্কা, বাড়িত কুনু কামও রটছে না, যাই আর কি আমি। উবা হচ্ছে, দামান বেটা, তুলফা খাবাইতে খাবাইতে তুলফা সাহস বাড়ি গেছে তুমার, আমার লগে বাড়িত আও। আব্বা, আব্বা, বুঝউক্কা, আমার কথাটা বুঝউক না। কিতা? আমি অখন বাড়িত যাইতাম চাইরাম না, আপনে বাড়িত যাউক্কা, বুঝছইন? এটা মতর কথা ঠিক আছে, এটা মতর কথা ঠিক আছে। মতর কথা কিতা ঠিক আছে? যেটা কইবার কইছি আমার টাইন, অখন দেখরাম তার কথায় আর তুমার আকার ভঙ্গিতে একবারে সমান, হুবহু মিলি গেছে। আমার কুনু দোষ নাই আব্বা, ই বেটিরে আমি চিনি না। হ্যাঁ? ই বেটিরে আমি চিনি না আব্বা, বিশ্বাস করো আপনে। বেটি? ওই, ওই। মাই গো, মাই গো, মাই, ও দামান বেটা, ওলা শখ নি, আমারও তো আদরর ফুড়ি তুমারে গছাইছি, তারপরে বিয়ামলর বিয়ামল কুন বিবেকে আরক বেটি লইয়া না, আব্বা, আব্বা, বিশ্বাস করো, বিশ্বাস করো। হাটে লড়ে রে ভাই, আয়, এমনু হেরান হই। আব্বা, বিশ্বাস করো, আব্বা, বিশ্বাস করো। আব্বা, আব্বা, আপনার দামান, আপনার দামান, আপনে আমার উপরে হাত তুলতা পারইন না। আমি হাত তুলছি, হুনউক্কা আমার মাত। আমার লগে। আমার মাত হুনউক্কা, আমি বেটিরে চিনি না, আপনে কেনে লইয়া যাইতা আমারে? উলি লাগাইস না, গাঁওর মানুষ তো লই যাবা ভাই আমার লগে। দিলাম কুনানো। ও ভাই, আমার একখান কথা হুনো। বইলাই তো, দরবার করলাই তো, দরবার করতে করতে হেরান অই গেছো। এবলা আল্লার মুখা চাইয়া তুমি যাওগি। আমার দুলাভাই আর আইতা না, দেখলাই বার চাইয়া আস্তা দিন ধরিয়া। আজকে না আইলে দেখমু কিলা নাই, বুঝছো নি? আইজ রাইত যদি অনো 4টা বাজে, 4টা বাজবো। আমি এক পাও উঠিয়া দিতাম নায়। আম্মা দেখরায় নি, দেখরায় নি, বাগুনি বেটির মাত হুনরায় নি? মাই বনো, বনো, আমার দামান আউক্কা। আইলে বুঝমু ঘটনা হাছা না মিছা। আমার বিশ্বাস আর নাই বেটির কথা ইখান। কইতো নি আইলো, আইয়া এখান আরম্ভ করি দিলো। কিতা কইলে? কিতা কইলে আমারে? ওগো, তুমি মুরব্বি বেটি, তুমি তুমার ফুড়ির মাতো সায় দেও কিলা? আর তুই আমারে বাগুনি ডাকতে ই অধিকার তুই কুনানো পাইছস? তুই তো বাগুনি, এরলাগি তো তোরে আমি বাগুনি ডাকছি। ও, আমি বাগুনি তো তখন খাইছি না, খাইছি নে। ই বেটি রেগু। এরে, তুমি আমার জামাইরে ছাড়ো। তুমি আমার জামাইরে গলাত এই বেটি, উবা, আমি বুঝি যাচ্ছি তো। না, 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 আব্বা, উবাক্কা, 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 উবাক্কা। বিষয় আমি, এই সুমনা, কিতা ঘটনা, কিতা অইছে? কিতা অইছে? কিতা অইছে কইরায় নি? ই বেটি কে আমার হখান আগে বুঝো। এ, তুমি যাই তো। এ? তুমি আমি কে? তুমি চিনো না না, আমি চিনি না। 10 বছর আমার লগে সংসার করলে, আর এখন চিনো না, না? নাউজুবিল্লাহ, সাম্বারাসি বেটি তুই কে গো? ও বা চাচা, দেখতে হুনতে তো মুরব্বি, বয়সর কাতারো গেছো গিয়া। আমারে যে সাম্বারাসি বেটি কইরা, তুমার কিতা শরম হায়াও লাগে না রে বাবা? তুমার ফুড়ির বয়সী আমি। বাবা, দেও অখন উত্তর। উত্তর দেও, তুমার দেশা কানে যেন মুখ এখান বেলা জানান ফাটাই দেও যেন। অখন মহিলার তুমার উত্তর ওগু দেও। হাই, তুই মুখ বন্ধ করো বেটি। তুমারে সাম্বারাসি কইতাম না, তে কিতা কইতাম? আইয়াও ডাইল জুফরির লাখান ডাইল রান্দাত লাগি গেলায় আমার বাড়ির দামান বেটা। বালায় বালায় ভঙ্গি না ধরিয়া কও, এই বেটি কে? আচ্ছা, আমি তো চিনতাম না আব্বা, আমি তো পয়লা উঠিয়া কইলাম। আচ্ছা রে গো বইন, তুমি কে? ইখানো আইয়া কেনে বেড়াটা কররায়, কও চাই? ও তো তোরে আমার জামাইয়ে চিনে না, আমি আগেও সন্দেহ করছি তুই একটা টাউট বাটপার। এই, তোর মুখ বন্ধ কর, বুঝছত নি? এরে হুনো, তুমি যে কইলায় আমি তুমার বউ নায়, তুমি কিতা মনো করছো আমি কিতা অলা হুদা আতে আইছি নি? কাবিন বার করতাম নি, তুমার লগর বিয়ার ছবিন বার করতাম নি, সবতা আমি বেগো করি লই আইছি। এখনো কইরাম, সুজা সুজা সব কিছু স্বীকার করি লাও। ইতা কিতা রে বাবা? তুমারে তো এমন মনে করছিলাম না, অত বালা মনে করছিলাম। ইতা কিতা ব্যাপার? আমি তো কুনতা বুঝতাম পারলাম না। আম্মা, আপনে যেলান বালা মানুষ মনে করছইন, অউলান আপনারার দামান বালা মানুষ, বুঝছইন নি? আমি আগেও কইছি, অখনো কইরাম, বর্তমানেও কইমু, তাইরে আমি চিনি না। আর তুই কিতা কইলে গো, তুই কাবিন বার করতে, বিয়ার ছবি বার করতে, তোর বাপর ঘরো বার কর, বার কর, দেখি তুই কেগু, কুন ছবি লইয়া আইছস? দামান বেটা, বাহুজিলি মাত ইনো কাটতো না, যা করার করিলিছো, অখন বুঝরাম ইশারা ইঙ্গিতে বেটি। তুমি কেগো মাই, কিতা তুমার পরিচয়, তার লগে তুমার কিতা সম্পর্ক, কইছো কিতা ডকুমেন্ট বার করতায়, দেখি বার করো চাই। চাচা, আপনে যখন কইছইন ডকুমেন্ট দেখতা, আপনে মুরব্বি বেটা, আমি আপনারে সবতা দেখাই। দেখা, দেখা, ডকুমেন্ট দেখা আগে। ইতা ডকুমেন্ট দেখার দরকারটা কিতা, আমি বুঝলাম না। দেখাই, তুমি দেখাই, তখন তো এই, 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 এই। এরে, আমার ব্যাগ দিলাও কইছি। কিতা মাতিয়া গেল, বেটি, এই, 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 এই। আর বেটা কিতা মাতি মাতি গেল, কুনতা তো? আরে, মুখ বন্ধ কর, আম্মা, আমার জামাই লইয়া গেছে গি বেটি, এখন আমার কিতা অইবো? ইয়াল্লা। ইয়াল্লা, তুমি শান্তা। বেবি, ইয়াল্লা, তাল, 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 বেবি শান্তা। ও বেটি, এই। ইয়াল্লা, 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 ইয়াল্লা। এই, কিতা অইছে, দৌড়স কেনে? আসসালামু আলাইকুম মেম্বার সাব নি? ওয়ালাইকুম আসসালাম। ওবা, তুমি দৌড়িয়া কেনে? সাথে দৌড়াইলাম নি মেম্বার, হি? দাঁড়াই সাপে দৌড়াইয়া লইয়া। ইতা কিতা কও বা? দাঁড়াই সাপে দৌড়াইছে? তুমারে কেনে দৌড়াইতো সাপে? মেম্বার, ই দুখ আর মনো করিও না। বুঝছইন নি, এই সাপরে আমি আঘাত করতাম, অখন এই সাপে বুঝছো নি, স্যার আমারে ছুবল মারিয়া আমার শরীলো বিষ দিলাইতো মেম্বার সাব, অতার লাগি দৌড়িরাম। কওয়া যায় না, আখতা আইবো, অখন দৌড়িতে অইবো। তুমি আমারে কইলা, তুমার তো কুনু কথা বুঝছি না। এই, এই, খরাফর ফুড়ি, ইনো কেনে আইছস? ইনো কেনে আইছস, এ রে? এ, দৌড় বেটি, অনো রাখো ভাই, ইতা করত কিতা? ও চাচা, স্যার, ও বাবা, তে পাইতাম না, ডকুমেন্ট লইয়া দেই নাকি? তুমার ডকুমেন্ট পাইবো না, আমি মুরব্বি আছি, আমারে খুলিয়া কই, বটেশ্বরর লাখান কালো কালি দৌড়া দৌড়ি করু। ও চাচা, ই বেটি কে? এই তো তুমার ফুড়ির দামান নানি? ওই রে বাবা, ই আমার ফুড়ির দামান অইলে ই আল্লার দেওয়া মাইকে, আমি তানরে চিনতাম না, এখনো তান পরিচয় পাইছি না। চাচা, আমি তিনবার, চাইরবার, পাঁচবার দিলাম আপনারে পরিচয়, এর বাদেও আপনে জানইন না নি আমার পরিচয়? ডকুমেন্ট ছাড়া তো কুনুটাও কার্যকারী না, ডকুমেন্ট বার করতে আতলা অখন লইয়া গেছে গি দামান্দে দৌড় মারি। ও দামান! ও চাচা, তুমার দামান গেছে গি বা? ঘটনা কিতা আমারে খুলিয়া কও, আমি তো গাঁওর মেম্বার বা। আচ্ছা, আপনে নি ই এলাকার মেম্বার? আপনে অইলে তো ভালা অইছে। তাইন জানইন নি, আমার জামাই, পয়লা জামাই, আর আমার ডকুমেন্ট এখন তারারে দেখানিত লাগছিলাম, হে বেটা বেগুক লইয়া দৌড়িয়া গেছে গি। এখন আপনে যখন মাঝখানো পড়ছইন, আপনে আমার বিচার খান্তা করিয়া দেউক্কা। ও চাচা, কিতা হুনির বা? আমিও তো রে বাবা কুন্তা বুঝলাম না গো মাই, দৌড়াইয়া সমাধান পাইতা না, আগে বওয়া লাগবো, বইয়া সমাধান করমু না কিতা। আমি তো চাই না আপনারারে লইয়া বইতাম, আপনারাও আমার কথা হুনরা না, তাইন আমার বেগ লইয়া গেছইন গি। তুমি আমার দামান্দরে দৌড়াইরায়, এখন আও আমার লগে বাড়িত। তুমি যেহেতু মেম্বার আছো ভাই, কষ্ট করি আরে বাবা যাইবায় কিনা। ও আফত খান থাকি আমারে উদ্ধার করো। আউক্কা ভাই সাব, আউক্কা। আপনারা ওই থাকি আইয়া লাগাইলাই উলি। আল্লাহ আমারে বাঁচাও, আল্লাহ আমারে বাঁচাও। কই যাও বা? খাড়া, খাড়া, ওবায়, ওবায়, ওবায়। ওবায় আও না। কিতা দৌড়ো কিতা বুঝছি না। এ ভাই সাব। কিতা অইছে? ভাই সাব, কিতা? আমি আই গিয়া, আমার একটা দরকার, বুঝছইন নি? ও দামান বেটা, ই বক্কর চক্কর কররায় কেনে বা? তুমারে কে দৌড়িয়া লইয়া আইলো? ই দৌড়াদৌড়ি যেন কররায়, ও রবীন্দ্র জামাই, কও চাই ক্লিয়ার করি, কিতা ব্যাপার কিতা? ভাই সাব রে, ভাই সাব, হ্যাঁ। কিতা কইতাম, এমন এক বিপদর মাঝে পড়ছি। ও বেটি এনু গিয়া হামলা করছে, অখন আমারে দৌড়িয়া লইয়া যার। হ্যাঁ, মামলা? হামলা, হামলা, ও যে বেটির কথা আপনে কইছলা, হ্যাঁ। ও যে বিদেশি বেটি আপনারে পাইছি। আচ্ছা, আচ্ছা। ও বেটি গেছে বাড়িত গিয়া, অখন আমারে দৌড়িয়া লইয়া বার অইছে বাদি। ও বা, হো বেটিয়ে তুমারে দৌড়ার। আমারে ব্যাপারটা ভাঙ্গিয়া কও। লুকালুকি করি কতদিন চলবায়? জিনিসটা তুমি ভাঙ্গো, তে একটা সমাধান যাইবো রে বা, কও। এ বেটা মতই, কিতা খালি বউ বউ করস বেটা, বুঝছি না। আরে বাবা, সবতা তুড়াউড়ি করিও না, তাইনর মুখ তনে হুনবায় নে। কিতা বা দামান বেটা, ইতা কিতা হুনি? কুনু সমস্যা নি বেটা, আমারে কও চাইন। চাচাজি, কিতা কইতাম, বুঝছইন নি? শরমে মুখ ঢাকতা পাররাম না। যেহেতু আপনারা নিজর আর ই বিষয়টা যদি খুলাসা করি মাতি না, তাইলে একটা সমাধানও যাইতো নায়। বিষয় অইছে গি, ঠিক আছে, তাই আমার বউ, বুঝছইন নি, কিন্তু তাইর কুনু খোঁজ খবর আছিল না, তাইর লগে কুনু যোগাযোগ আছিল না, প্রায় 3 বছর থাকি তাই আছিন বিদেশ। এখন আমি বিয়া শাদি করছি, অখানো আমি থাকি আমার হউর বাড়ি। এখন নু তাই আইয়া দাবি করের, তাই আমারে লইয়া সংসার করতো। এখন কউক্কা চাইন আমি কিতা করতাম? আমি দুই বেটি লইয়া থাকমু কিলান? অত সুন্দর কথা কইছো। আচ্ছা, আমারে একটা জিনিস কও চাই, আগে ই ঘটনাটা লুকাইলা কেনে? কইলে তো সমাধান অই যাইবো, এখন বুঝলায়, পরে বুঝলায়। ভাই সাব, অখন তো হুনলা, অখন একটা সমাধান করউক্কা। সমাধান তো আর রাস্তাত করা যাইতো না, বেটি কই? বেটি আমারে দৌড়াইয়া লইয়া আইছে অখন। আচ্ছা ভাই, ইতা মাত কথা এখন মাতিয়া সময় নষ্ট করি লাভ নাই। চলো, তাইনর হউরর বাড়ি চলো, অনো গিয়া সমাধান অইবো। ওরে বা, এরে ভাই সাব, হ্যাঁ। অখন আমি একটা বিপদর মাঝে পড়ছি, চাচাজি রে বা, বুঝছইন নি? অখন কিতা করতাম, আপনে একটা সমাধান দেউক্কা। আচ্ছা, আও, বাড়িত আও, দেখি কিতা করা যায়, আও, মাত কথার মাঝে সমাধান অইবো। সমাধান অইবো। অত সময় তো হুনলাম তানর কথা, বুঝছো নি? ও বেটি মাই, তুমার কুনতা কওয়ার থাকলে কও চাইন, দেখি আমরা হুনি। চাচা, আমার তো বউততা কওয়ার আছে। হ্যাঁ। আইজ থাকি 3 বছর আগে আমরার অভাব অনটনর সংসার আছিল, বুঝছইন নি? হ্যাঁ। নুন আনলে পান্তা ফুরাইতো অউ অবস্থা আছিল। তো তাইন আমারে কইলা, "এক কাম করো, সেলিনা, তুমি বিদেশ যাওগি।" আমি কইলাম, "তে ঠিক আছে, তুমি যখন যাইতায় পারতায়, তে আমারে পাঠাই দেও।" গেছি চাচা, গিয়া 2-3 মাস তানরে টেকা দিছি। পরে আমি এক সমস্যাত পড়িয়া হউ দেশর জেলো বন্দি আছলাম, বুঝছইন নি? অতার লাগি তান লগে আমি যোগাযোগ করতে পারছি না। এতার লাগি তাইন বিয়া করিলিতা নি, কউক্কা চাইন আপনারা। ও বইন, তুমার কথা তো বুঝলাম। আচ্ছা, কও চাইন, কুন কারণে তুমারে জেলে বন্দি করছে? ভাইসাব, আমি কুন কারণে জেলো আছলাম, হুনউক্কা কারণ। আমার একামা আছিল না, বুঝছইন নি? আর একামা না থাকার কারণে আমার কফিল বেটি আমারে লইয়া গেছিল মার্কেটিংও, আর মার্কেটিংও যাওয়া বাদে ইনোর মাঝে বতাকা চাইছিল, আর বতাকা দিতাম পারছি না, অউ কারণে পুলিশে ধরিলিছে। হুনলায় তো বা সবে ও বেটির মাত। ওবা দামান বেটা, তুমার কুনতা মাতার আছে? ওবা, হুরুবই না জামাই, কুনতা কওয়ার থাকলে কও, সময় নাই, বুঝছো নি? যাও, তাড়াতাড়ি কও। আমি কেনে আর কিতা কইতাম, আপনারা তো সবতা হুনলা। হ্যাঁ। তাইন বিদেশ গেছইন, ঠিক আছে, বিদেশ যাওয়ার পরে 2-3 মাস টেকা দিছইন, তাও ঠিক আছে। বাদে তখন তান লগে আমার যোগাযোগ নাই, বাক্কা দিন অইগেছে। আমি তো মনো করছি হয়তো মনো অয় তাইন কুনু যায় ঝামেলা অইছে বা তাইন হয়তো বিয়া শাদি বই গেছইন, না কিতা অইছে কইতাম পাররাম না। অতার লাগি আমি বিয়া শাদি করিলিছি। অখন তো তাইন মাঝখান থাকি আইলা প্রায় 3 বছর পরে। অখন আপনারা একটা সমাধান দেউক্কা, আমার ইখানো কুনু কিছু মাতার নাই। দেবা মুরব্বি মেম্বার অকল, সমাধান দেও। ও মেম্বার সাব, মন্তাজ ভাই, তুমি তো একটা সমাধান দিয়া দেও। আমি ইখানো আর কিতা মাততাম, আমার আর আখলে কুনতা ধরের না, বুঝছো নি? মেম্বার আছো, মতি আছো, মেম্বার তুমি একটা সমাধান দিয়া দিলাও। ও চাচা, হ্যাঁ। মনাই তো ও বেটিরও বিয়া করছে, ও বেটিরও বিয়া করছে। হ্যাঁ। তারা দুইজন যদি মিলি যায়, তাইলে সুন্দর অইয়া সংসার। ইখান অবশ্য খারাপ কইছো না, কারণ অইছে কি, ই বেটিয়ে তাই যে ডকুমেন্ট দিলো বা তাই যে জবানবন্দি গাইয়া গেল, ই হিসাবে তাই বেটিরেও ফালাইবার নায়, দুষ তো দেখলাম আমার দামান্দু। জি অয়, জি অয়। ওবা কাক্কু, আমার কথা হুনো। কার দুষ আর গুণ তুকাইয়া লাভ অইতো না। কিলা সমাধান অয় রে বাজান, ওটা চেষ্টা করো, বুঝছো নি? সমাধান করি দেও ওটা। ওটা মতই, আমরা কিলাখান সমাধান করতাম রে পুত? দামান বেটা তো থাকইন আমরার বাড়ি ঘর জামাইয়া। বেটার তো বাড়ি ঘর বেচিয়া আইছইন আমরার বাড়ি। মাতলে বেজার অই যিবায়। ও দামান্দে তুমার তানরে সবতা বেচিয়া আনি তুমার তানরে খাওয়াইছে। আর অখন তুমি তার মাতরায় উল্টা পাল্টা মাত। ইতা মাতো যাইও না, আমি সুমনারে মাতাইলাই। ও সুমনা, কিতা গো, পারবায় তাইর লগে থাকতে? যেহেতু আমার জামাইর আগের বউ তাইন, তাইন যদি মিলিয়া মিশিয়া থাকইন, তাইলে আমার কুনু আপত্তি নাই। বইন রে, অখন আর কিতা করমু? তুই যেখান কইছস, অখানউ মানিয়া চলতাম অইবো। আমরার কপালো আছিল দুই হতিনে একখানো ভাত খাইতাম, কিচ্ছু করার নাই, মানিয়া নিতে অইবো। অখন আপনারা দেখলা নি, ঘর জামাইর দুই বউ।